สวัสดีค่ะ สวัสดีพี่น้องสู่ผู้สู่คน มาพ้อกันอีกแล้วนะคะ ในช่องแม่โรสพาแซ่บคือเก่าค่ะ มื้อนี้ได้ซุปหน่อไม้ค่ะพี่น้อง ซุปหน่อไม้ใส่ถั่วดินเด้อค่ะเด้อ ถั่วดินหรือว่าถั่วลิสงค่ะ ผักแกล้มก็สิมีผักอีตู่ ผักกาดค่ะ ต้นผักชีค่ะ กินกับโครงไก่ค่ะพี่น้อง มามาค่ะ มากินแซ่บๆ นำกันเด้อค่ะเด้อ พี่น้องสู่ผู้สู่คน คืออยากซุปใส่บักถั่วดิน มาค่ะ มันก็ผักกาดหิน เข้ากันค่ะ ใบแมงลัก ปลูกอยู่หน้าบ้านพี่น้อง เด็ดมากิน สดๆ จากต้นเลย หน่อไม้สดๆ เลยค่ะ ดากไก่พี่น้อง แซ่บ เมนูแซ่บ กินง่ายๆ เนาะค่ะพี่น้อง กินกับหยังก็แล้ว เผ็ดอยู่เด้นี่ ใส่บักพริกสดไหมคะ เผ็ดเผ็ด เผ็ดอันนี้นำ ลูกโดดนำ โครงไก่ เนื้อมันบ่มีบ่ คือกินแต่โครงแท้วะติ บ่มักกินโครงค่ะพี่น้อง มักกินที่สุดโครงไก่ มันได้แทะ มันค่อยมันเนาะค่ะ ปิ้งมันแซ่บเลยนี่ แซ่บมาก ซุปใส่บักถั่วนี่มันๆ เด้พี่น้อง มันสิมัน แซ่บ แซ่บคนละแบบกับอันใส่งาค่ะ ใส่งาก็หอมอีกแบบหนึ่ง ถ้าใส่ถั่วดินน่ะ ถั่วดินน่ะมันสิมันๆ ค่ะ เอาละค่ะ ขอบคุณหลายๆ ค่ะ ที่เข้ามาติดตามรับชมแม่โรสพาแซ่บค่ะ พ้อกันใหม่คลิปต่อไปเนาะค่ะ สำหรับมื้อนี้ขอตัวลาไปก่อนค่ะ สวัสดีค่ะ